స్మోక్ చేయడం వల్ల మీ లంగ్స్ పాడవుతాయని అనుకుంటున్నారా? మరి ఇలా అనుకునే వాళ్ళకి వాళ్ళ లంగ్ ఫంక్షన్ గురించి తెలుసుకోవాలంటే ఏమైనా టెస్ట్ ఉంటుందా? ఈ టెస్ట్ లో ఒక చిన్న పైప్ లోకి ఎయిర్ ఊదమని చెప్తాము. దాంతో మనం ఎయిర్వేలో ఏమైనా అబ్స్ట్రక్షన్ ఉందా, ఎంత గాలి హోల్డ్ చేయగలుగుతున్నాయి అనేవి అసెస్ చేయొచ్చు. ద బెస్ట్ పార్ట్ ఇస్ దేర్ ఇస్ నో పెయిన్ అండ్ నో రేడియేషన్. జస్ట్ బ్రీత్ ఇన్ అండ్ బ్రీత్ అవుట్ అండ్ యువర్ లంగ్స్ టెల్స్ ఎ స్టోరీ. మరి చాలా మంది ఎక్స్రే సిటీస్ చేయిస్తారు కదా. రెస్పిరేటరీ సిస్టమ్ లో ఎయిర్వేస్ అండ్ పారెన్కైమా ఉంటాయి. పారెన్కైమాని చూడడానికి ఎక్స్రేస్ అండ్ సిటీస్ హెల్ప్ అవుతాయి. అలాగే ఎయిర్వే అసెస్ చేయడానికి పల్మనరీ ఫంక్షన్ టెస్ట్.